안녕하세요 여러분, 정말 오랜만입니다. 여태까지는 한 달 전에 만들어 놓은 강의만 보셨죠? 기다려주셔서 감사합니다. 그 보답으로 그동안 질문으로 나왔던 부분부터 강의를 진행하도록 하겠습니다. 어떤 질문이 있었냐면 자막이랑 동시에 효과음 잘 넣는 법 좀 알려주세요 라는 내용이 있었네요. 사실 이 질문은 예전에 업로드했던 자막 음성 싱크 맞추기와 같은 맥락입니다. 그러나 해당 강의를 구독자의 관점에서 다시 보니 실질적인 실습 화면이 부족한 것을 알 수 있었습니다. 따라서 연장선의 느낌으로 강의를 진행하겠습니다. 더불어 오늘 강의부터는 새로 출시된 베가스 프로 16 스위트를 기반으로 진행됩니다. 우선 베가스를 실행해 주신 뒤 자막을 먹일 효과음을 불러와 주세요. 저는 유튜브 크리에이터 스튜디오에서 제공하고 있는 알람 클락을 사용하겠습니다. 어떤 소리가 날지 한번 재생시켜 보도록 하겠습니다. 우리의 단잠을 충분히 방해할 만한 소리군요. 여기에 삑삑삑 이라는 자막을 입력해 보겠습니다. 미디어 제너레이터에서 타이틀 앤 텍스트를 가져다가 타임라인에 놓아줍니다. 그러면 이렇게 텍스트 이벤트와 오디오 이벤트 두 개가 놓일 겁니다. 자, 여기서 타임라인을 한번 클릭한 뒤 마우스 커서나 방향키 위아래로 타임라인을 확대해 주세요. 그럼 오디오 이벤트 내부의 미디어인 파장이 눈에 더 잘 보일 겁니다. 첫 번째 파장이 시작되는 부분이 보이시나요? 이 지점에서 자막이 생성되기 시작하게끔 텍스트 이벤트를 움직여줍니다. 그럼 대략 이런 모양이 될 텐데요. 텍스트 이벤트의 제너레이티드 미디어를 눌러줍니다. 여기다가 삑 이라고 한번 입력해주세요. 그 다음 비디오 미디어 제너레이터 창의 오른편에 있는 녹색 더하기와 시계 모양을 눌러야 합니다. 미디어에 생명력을 불어넣는 버튼이라 보시면 됩니다. 클릭해주면 바로 아래쪽에 타임라인이 생성됩니다. 이 타임라인을 통해 언제쯤 어떤 효과가 나타나는지 모니터링할 수 있습니다. 제가 설명하는 강의를 잘 따라하고 계셨다면 이미 키프레임이 하나 생성되어 있을 겁니다. 지우지 말고 일단 놔두세요. 뭔가를 하기 전에 이 비디오 미디어 제너레이터를 다른 쪽으로 치워서 메인 타임라인이 보이게 해주세요. 적당히 잘 치웠다면 비디오 미디어 제너레이터 창의 좌측 아래를 봐주세요. 여기에 왼 싱크 커서 버튼이 존재합니다. 이런 게 있다면 일단 눌러줘야겠죠? 싱크 커서를 활성화했으니 이제 메인 타임라인의 커서와 미디어의 타임라인 커서가 같이 움직입니다. 이제 오늘 강의의 하이라이트를 시작하겠습니다. 메인 타임라인에서 오디오 이벤트의 파형을 따라다니면서 효과음의 시작 부분에 커서를 놓겠습니다. 메인 타임라인 상의 커서가 움직였으니 미디어 타임라인 상의 커서도 움직입니다. 자, 여기서 삑 이라는 글자를 하나 더 추가해 놓겠습니다. 타자를 맞춘 뒤 보면 미디어 타임라인 안에 키프레임이 하나 더 생겼습니다. 자, 이런 식으로 파형을 거칠 때마다 삑이라는 자막이 하나씩 더 붙게 해보겠습니다. 따로 배속 처리를 하지 않았음에도 전체 과정이 빠르게 끝났네요. 이 상태에서 재생을 시키면 이런 화면이 나옵니다. 어때요? 알고 보면 참 간단하죠? 이번 강의로 여러분은 더욱 효율적으로 자막을 다룰 수 있게 됐습니다. 도움이 되었길 빌며 이번 강의는 여기서 마칩니다. 구독과 좋아요, 시청 감사합니다. 좋은 하루 보내세요.